곰돌이와 하늘이 방에 왔어요 하늘아 곰돌이 아이고 우리 하늘이 하늘이는 에너지가 넘쳐요 아직 애기라서 하늘이 몇살이야? 하늘이 아직 한살도 안 된거야 우리 하늘이 점프를 좋아해 하늘이 우리 곰돌이 하늘이가 정신을 어지럽게 하는데 우리 곰돌이 그래도 많이 봐주고 있어요 하늘이 그 옆방에는 우리 자비 맑음이 하늘이 자기만 봐 자기만 봐 구리 그 다음에 또 옆방에 그 다음에 또 옆방에 자 우리 영산이 하리 영산이 우리 곰돌이 조금만 참아 우리 곰돌이 조금만 참아 우리 곰돌이 만나자 조금만 참아서 우리 하늘이도 놀이터 나가서 놀 수 있어요 조금만 참아 이상으로 우리 얌전한 곰돌이 또 우리 말괄량이 하늘이 영상을 보내왔습니다 감사합니다 알겠습니다 감사합니다 감사합니다